아니 원래 그때는 다 어려웠지. 우리도 국물밥을 먹었지만 아주 국물밥은 안 먹고 아버지 건 막 완전 막 쌀이 편만 팍해. 내가 파는 게 있고. 아버지 건 다 똑같으지 뭐 맞지? 아버지 거. 그것도 아버지 것만 하는 데는 그나마도 조금 사는 집이었어. 아니 그때 50년 그때는 그리고 50년 전에 엄청 아버지가 이제 그러면 이제 막내 내 동생 막내를 남겨줘. 그러니까 그 정도는 그리고 우주집에 할머니가 한 분 계셨는데 때가 되면 자기가 처음에는 그냥 오시다가 미안해서 밥을 갖고 와. 밥을 갖고 국물밥이지 뭐. 아버지가 그 할머니를 되게 이걸 할머니한테 잘해라 잘해라.